ނޫސްވެރިންނަށް ބިރުދައްކާ ބަޔަކު ގޮއްސަ ނޫސްވެރިން ރިކޯޑުކޮށްފަ ހުރި އެއްޗެއް ޑިލީޓުކޮށް އެކަންތައް ކުރެވިގެން ނުވާނެ ރާއްޖޭގެ މީޑިއާގަ. ދެން އެކަން އަޅުމެން ބަލަން އެބަޖެހޭ އެކަމަށް ކިހިނެއްތޯ އެ ރިކޯޑު ކުރީ، އެ އޮންނަ އުސޫލުތަކުގެ ތެރެއިންތޯ ނުވަތަ ބޭރުންތޯ، ޑިލީޓް ކުރީ ކޮންބައެއްތޯ. މިކަންކަން އޮޅުންފިލުވުމުގެ މަސައްކަތް އަޅުމެން މީޑިއާ ކައުންސިލުން މިހާރު ފުލުހުންގެ އިދާރާއާ ގުޅިގެން އެބަ ކުރިއަށް ގެންދަން.